안녕하십니까. 하미남 뉴스 운영자 하미남 심윤석입니다. 하미남은 하남에 미친 남자 줄임말이고요. 오늘 하미남의 돌직구 한마디. 지난 시간에 이어서 그 경기도의원, 하남시 경기도의원 선거 리뷰하고 있는데요. 경기도의원 하남시 제2선거구 선거 리뷰 진행하도록 하겠습니다. 제2선거구가 뭐야? 어디야? 이게 제일 먼저 궁금하시잖아요. 하남시에는 지금 현재는 3개의 지역구가 있습니다. 제1, 제2, 제3 지역구가 있는데요. 제2선거구는 하남시 덕풍 1동, 덕풍 2동, 덕풍 3동, 그리고 풍산동이 제2선거구였습니다. 현재도 그렇게 운영이 되고 있겠지만 달라진 게 몇 가지가 있습니다. 먼저 아셔야 될 것은 풍산동이 그 당시에 이제 풍산동이라고 불렀어요. 풍산동이 행정구역이 변경이 되면서 구역은 그대로 되면서 명칭이 바뀌었습니다. 미사 3동이 됐어요. 그러니까 풍산동이 미사 3동이다. 덕풍 1, 2, 3 풍산이 아니라 덕풍 1, 2, 3 미사 3동. 근데 이게 뭐 어떤 의미가 있느냐, 뭐 이렇게 얘기하시는 분들도 동이름 바뀐 게 무슨 의미가 있느냐, 뭐 이런 건데요. 국회의원 선거구 조정이 또 있었습니다. 이 당시에 2022년에는 하남시에 국회의원 선거구가 1개밖에 없었습니다. 하남시. 모두가 하남시였죠. 근데 그 2022년 지방선거나 요걸 앞두고 지난번 총선 통해서 지역구가 2개로 나뉘었습니다. 하남시 갑, 하남시 을 나눴으니까 그러면 지금 이 선거구는 어떻게 되느냐? 지금 현재 상황으로 놓고 보면 덕풍 1동, 덕풍 2동은 하남시 갑 소속입니다. 하남시 갑으로 분리가 되어 있습니다. 자꾸 이렇게 나뉘네요. 자, 이쪽은 어디냐? 덕풍 3동, 미사 3동. 여기는 하남시 을로 편입이 됐죠. 그러니까 예전에 이 제2지역구가 2개로 쪼개가지고 이쪽은 하남시 갑, 이쪽은 하남시 을이 된 거죠. 요걸 쉽게 나눈다 그러면은 이쪽은 미사 쪽인 거고요. 이쪽은 미사 쪽인 거고 이쪽은 원도심 쪽이다. 뭐 이렇게 나눠가지고 양쪽이 나뉘어 버렸다는 거죠. 이 얘기는 거길 지역구로 두고 있는 시의원, 하남시의원, 경기도의원들이 자기가 속해 있는 자기 지역구가 하남 갑에도 속해 있고 을에도 속해 있고 애매하다 이런 얘기인데요. 뭐 일하는데 별 문제가 없겠죠. 뭐 어차피 경기도의원도 하남시고 하남시의원도 하남시이기 때문에 일하는데 별 문제가 없지만 아주 중요한 문제가 하나 있습니다. 아주 중요한 문제. 공천에 어떻게 영향을 미칠 것인가 라는 부분이 상당히 중요한 부분입니다. 왜? 하남갑, 하남을 여기에 각자 지역위원장, 당협위원장이 존재를 합니다. 그러니까 이분들이 시의원, 도의원들한테 공천에 미치는 영향은 뭐 심한 경우에는 90% 이상이다. 거기서 다 된다 이렇게 얘기를 하고 있는데요. 거기에 있는 시의원들 또는 도의원들 또는 그런 후보들이 바라봤을 때 내가 공천을 잘 받기 위해서는 어디하고 업무 협조를 해야 되고 어떻게 해야 되느냐 이런 계산이 좀 복잡한 문제가 있습니다. 얘기 길어졌네요. 얘기하는데. 자, 그래서 그런 선거구에서 각자 민주당은 민주당, 국민의힘 나름대로 공천을 했습니다. 공천을 해서 결과적으로 공천된 후보는 더불어민주당은 김낙주 후보. 김낙주 후보는 그 당시 현 시의원이었습니다. 그 이전 4년 전에 민주당 비례대표 시의원을 하시다가 이번에는 경기도의원 후보가 되신 거죠. 반대편의 국민의힘은 어떠느냐? 초선 김성수 후보가 결정이 됐던 거죠. 초선 김성수 후보. 김성수 후보는 뭐 하남 토박이고 뭐 초이동 출신이다 이렇게 해가지고 뭐 주민자치위원장 또는 뭐 초이간북 무슨 주민자치위원장 뭐 이런 경력을 가지고서 후보가 되셨습니다. 제가 첫 번째 드릴 리뷰는 국민의힘, 민주당 두 곳 다 단수 공천이었다. 즉 경선이 없었다라는 이야기입니다.
두 번째 리뷰. 그 이 지역이 덕풍 123 풍산 또는 덕풍 123 미사 지역이 성향상으로 약간 좀 이렇게 그 백중세 지역이다라고 판단이 되는 지역입니다. 그러니까 어떤 때는 그 보수 세력이 유리할 수도 있고 어떤 때는 뭐 진보 세력이 우세할 수 있는 약간 그 바로미터 같은 지역이거든요. 그래서 그래서 결과가 나왔습니다. 선거 결과가 나왔습니다. 그것도 뭐 큰 차이가 나진 않았습니다. 하남시 제2선거구 덕풍 123 풍산 경기도의원 결과 그 김낙주 후보 18,098표 2만 표가 좀 안 되는 부분이고요. 김성수 후보 2223표 아니야 2234표네요. 그래서 그 퍼센테이지는 제가 정확하게 따져보지는 않았지만 표수로는 약 한 2,000표 내외가 차이가 난 겁니다. 초선인 김성수 후보가 김낙주 후보를 이긴데 2,000표 정도다. 쉽게 말씀을 드리자면 백중세였다 라는 말씀 제가 드리도록 하겠습니다. 뭐 백중세 지역에서 단수공천으로 공천이 됐고 그 단수공천된 상황에서 국민의힘에서 한 2,000표 내외로 이겼다. 그리고 김성수 의원이 도의원이 돼서 지금 활동을 하고 계신다. 이게 지난 선거의 리뷰가 되겠고요. 근데 앞으로 내년 6월 3일이면 그죠? 새로운 그 도의원이 아니죠. 뭐 되겠지만 선거를 다시 해가지고 선출이 될 텐데 이 부분은 그 향후 전망이라 그러면 일단 지역구 조정이 어떻게 될지가 되게 복잡한 상황입니다. 그래서 지금 현재 시의원이 도의원이 그쪽에 나오게 될지 아니면 어디에서 출마를 하게 될지 좀 애매한 지역입니다. 먼저 선행돼야 될 부분은 지역구의 조정, 선거구의 조정이 그 주안점이 되겠고요. 그 다음에 그 선거구의 주안점을 가진 상태에서 각 당의 지역위원장, 지금 현재는 국회의원이죠. 지역위원장, 당협위원장 또는 경기도당 또는 중앙에서 경기도의원 후보를 공천을 하게 되는데 셈법이 무지하게 복잡해질 것이다. 일단 지역구도 헷갈릴 것이고 또 A 당협위원장, B 당협위원장의 생각도 틀릴 수가 있을 거고 친분도 틀릴 수가 있을 거고 그 다음 뭐 여러 가지가 있을 거니까 정치적 여건도 틀리고 다 틀릴 테니까 경쟁 관계가 될 수도 있고 모르니까 공천이 되게 복잡할 것 같다라는 생각을 좀 가지게 해보게 됩니다. 그러면 제가 여기에 따른 결론을 어떻게 낼 것 같습니까? 이제 아실 때가 됐겠죠. 어떤 형태가 됐든 간에 선거구가 어떻게 조정이 되고 어떤 형태가 되든 간에 각 당에서 경선을 통해서 단수 공천이 아니라 경선을 통해서 후보를 결정했으면 좋겠습니다. 라는 게 첫 번째 향후 전망이 되며 그 하민함이 바라는 또는 우리 시민들이 바라는 것들 아니겠습니까? 그런 복잡한 머리 쓰지 마시고요. 뭐 지역 뭐 이런 쓰지 마시고 거기에 속해 있는 그 지역구에 선거구에 있는 시민들이 당원들이 후보를 선택할 수 있게끔 깨끗하고 공정하고 오픈된 그런 경선을 통해서 후보를 선정했으면 좋겠습니다. 라는 말씀 제가 드리도록 하겠고요. 그리고 두 번째는 그렇게 후보가 결정이 됐을 때 그 후보들을 결정하는 기준이 뭐냐는 거죠. 기준. 지난 시간과 같은 얘기를 하겠습니다. 시민 여러분, 또 당 보고 찍으시겠습니까? 파란색 보고 찍으시겠습니까? 빨간색 보고 찍겠습니까? 나는 내가 속해 있는 당 보고 찍겠습니까? 내가 지지하는 대통령을 보겠습니까? 내가 지지하는 도지사를 보고 찍겠습니까? 아니면 도대체 무엇을 보고 찍겠습니까? 지역을 보고 찍겠습니까? 아닙니다. 경기도의원이 가장 중요한 일은 정치적인 판단으로 인해서 정치선편에서 여의도를 쫓아가고 광화문을 쫓아가고 뭐 시위를 하고 찬탄, 반탄, 탄핵이죠. 찬성이 찬성하느냐, 반대하느냐, 뭐 비상계엄이 어떻게 됐느냐, 또는 여러 가지 이야기들, 경기도에서 일어나는 일들, 그런 수많은 일들보다 더 우선되어야 하는 것
하남을 위하여 하남의 많은 예산을 가지고 하남을 대표하는 도의원으로서 다른 시군의 도의원들과 경쟁해서 더 많은 이득을 가지고 오고 더 많은 걸 어필하고 더 많은 예산을 가지고 오고 더 좋은 정책들을 만들어내고 그리하여 하남시가 경기도에서 더 발전되는 자세로 갈 수 있게끔 최선의 노력을 다하는 것 아니겠습니까? 그런 능력 있는 후보, 그런 비전을 가지고 있는 후보, 그런 경력을 가지고 있는 후보, 그런 후보를 경기도의원으로 선발해야 되지 않겠습니까? 라는 말씀을 드리도록 하겠습니다. 현역의원이라면 현역의원으로 어떻게 해왔는지에 대해서 잘 검토해보고 얼마나 예산을 가지고 왔으며 어떤 일을 했는지 다 따져보시고 신인이라면 그 어떤 비전을 가지고 있으며 어떻게 살아왔은 경력을 가지고 있고 이런 분들이 어떻게 해야 될지 이런 것들을 차분히 따져보고 꼼꼼히 따져보고 확인하고 감시하고 그런 상태에서 가장 최적의 후보를 경기도의원으로 제2손기 후보 또는 선거가 바뀔 때마다 선출을 해야만 하남시의 발전에 요만큼이라도 도움이 되지 않겠습니까? 요만큼이라도. 하남에 미친 남자, 하남 이기적인 기자가 바라봤을 때 다음번 경기도의원 선거 당 보고 뽑지 말고 다른 어떤 성향보다 하남에 얼마나 도움이 될까? 어떻게 살아왔고 어떻게 가든 모든 경력, 학력, 그 다음에 비전, 공약 모든 걸 다 합쳐서 하남시에 단 요만큼이라도 더 도움이 될 만한 후보, 더 잘할 수 있는 능력 있는 후보, 그리고 우리 하남시를 빛낼 만한 후보를 경기도의원으로 선출해서 수원으로 보내고 거기서 활동을 할 수 있게끔 지원해 줘야 되지 않겠습니까? 내년 6월 3일 물론 다 중요합니다만 도의원 선거 지역구가 어떻게 됐든 또 어떤 형태로 바뀌건 간에 당 보고 뽑지 말고 내 정치적 성향 이런 것에 우선해서 개인의 능력, 경력, 그 다음에 비전, 공약, 성실성, 투명성, 소통 능력, 기타의 모든 경기도의원을 잘할 수 있는 능력들을 객관적으로 평가하고 고민해서 최고의 후보를 뽑는 것이 우리 하남시의 발전에 요만큼이라도 도움이 되지 않겠습니까? 오늘 리뷰 및 향후 방향 마치도록 하겠고요. 저도 공부를 좀 해서 지금 제가 얘기했던 정보들을 이 독자분들에게 제공하는 그런 하미넘TV가 한번 되어볼까 합니다. 시청해주셔서 감사합니다. 더 열심히 하겠습니다.